আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। দেশ বিদেশর সকলরে আমরার সিলেটি অনলাইন পরিবারর পক্ষ থাকি শুভেচ্ছা অভিনন্দন। প্রিয় দর্শক, এই মুহূর্তে আমি আছি বিশ্বনাথ উপজেলার পীরর বাজারো। এখানো আপনারা দেখতা পাররা আমার পিছনে অনেক, সামনে যে পবিত্র ঈদুল আজহা, ঈদুল আজহা উপলক্ষে এখানো গরু কিনার কেনাকাটা চলের, খুব জমজমাট ইনো বাজার। আপনারা দেখতা পাররা এখানো অনেক গরু আছে। সামনে পবিত্র ঈদুল আজহা উপলক্ষে অনেক ক্রেতারা এই কুরবানির উদ্দেশ্যে গরুগুলা খরিদ কররা। আমি এক ব্যাপারী ভাইর সাথে কথা কইমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, আপনার বাসা কোন জায়গা? লহরী নগাঁও। আর এই গরুটা কিতা কত বেচবা? আমি তো দাম চাইরাম 65। 65,000। জি অয়। দাম অইছে নি গরুটা? জি অয়, দাম 60 দাম অইছে আপনার। দিরা না আপনে 60,000? জি না। তে কিতা বুঝইন, ইনো আছইন নি ক্রেতা অকল? হ্যাঁ, ভালাউ আছইন, দেখা যার পীরর বাজার ভালাউ কাস্টমার, ভালাউ গরু কিনা চলছে। মাশাআল্লাহ, ইনশাআল্লাহ চলবে। আচ্ছা, ধন্যবাদ আপনারে। আর প্রিয় দর্শক, আমরা কথা কইছি আমরার এক ব্যাপারী ভাইর সাথে। আর এখানো দেখতা পাররা খুব জমজমাট বাজার, পীরর বাজার বিশ্বনাথ উপজেলার। আর আপনারারে দেখাইমু আজকে বর্তমানে এই গরুর মূল্য কত টেকা তাইন চাইরা, এই বিষয়ে আপনারারে দেখাইমু। এখানো দেখতা পাররা অনেক গরু। আর ইটা আপনার পবিত্র এই ঈদুল আজহা উপলক্ষে আমরার বিশ্বর যত ধর্মপ্রাণ মুসলমান আছইন, তাইন এই পবিত্র ঈদুল ফিতর এই গরুগুলা কুরবানি দিয়া থাকইন। ইটা আমরার মুসলমানর উপরে ওয়াজিব করা অইছে। প্রিয় দর্শক, এখানো দেখতা পাররা অনেক ভিন্ন জাতর গরু আছে এই পীরর বাজারো। আপনারারে আজকে বাজার আটি আটি দেখাইমু, আজকে পীরর বাজার, গরুর বাজার। এখানো দর্শক একটা গরু দেখতা পাররাম, কালা। এই গরুটা কত বেচবা? ওইটা? জি। তো ভাই, 1 লাখ 45। 1 লাখ 45। তো এই গরুটার দাম অইছে কত? 1 লাখ। এরপরে আপনে এই গরু ছাড়রা না 1 লাখ টেকায়? এই? 1 লাখ টেকায় ইটা ছাড়রা না? বেচা যায় না। বেচা যায় না। তো বর্তমানে এই যে বাজারর মাঝে এই ক্রেতা অকলর চাহিদা আছে নি গরু লওয়ার? বুঝলাম না। ক্রেতা অকল তো আছইন নি, আগ্রহ আছে নি না গরু লওয়ার? হয়। আচ্ছা, ধন্যবাদ। প্রিয় দর্শক, তাইন ই গরুটা দেখতা পাররা, 1 লাখ টেকা দাম অইছে, এরপরে দিরা না। আর এখানো আরো গরু আছে। প্রিয় দর্শক, আপনারা আমরার সাথে থাকউক্কা। আপনারারে ইনশাআল্লাহ আজকে যতটুকু পারি আটি আটি দেখাইমু এবং বর্তমান বাজার মূল্য আপনারারে জানাইমু। আর এখানো দেখতাম পাররাম একটা গরু। ইটা কত বেচতা? ইটা 1.5 লাখ বেচতাম। 1.5 লাখ টেকা। ইটা আপনার ঘরর গরু নি? ও, লইছলাম এখন মাস 1.5 মাস আগে। ইটার মাঝে কত মন মাংস অইবো? ইটার মাঝে 6 মনর মতো মাংস অইবো। আর কুনু ফরমালিন উরমালিন খাওয়াইছইন নি গরুরে? জি না, ইটা নাই। তে ইটা সবসময় আপনার ঘরর খাদ্য খাওয়াইরা নি? জি অয়। তাহলে ঘাস আর গুড়া। ঘাস খাওয়াইরা? ঘাস আর খের আর গুড়াও শেষ তার খানি। তো এই পর্যন্ত কত টেকা দাম অইছে গরুটার? এই পর্যন্ত 1 লাখ 15 দাম অইছে। কত অইলে দিলাইবা? 1 লাখ 20 অইলে ছাড়িলিমু। 1 লাখ 20 হাজার। প্রিয় দর্শক, এখানো দেখতা পাররা আমার এক ব্যাপারী ভাই 1 লাখ 20 হাজার টেকা দাম চাইরা এই গরুটার। তো ধন্যবাদ আপনারে। আর দর্শক, এখানো দেখতা পাররা অনেক গরু এই বাজারো আজকে উঠছে। আজকে আমরা আরো দেখাইমু আপনারারে আটি আটি। এখানো দেখতা পাররা অনেক ক্রেতা বিক্রেতা ভাই অকল আছইন। আজকে পীরর বাজার খুব জমজমাট। এখানো গরু কিনার ধুম লাগছে। আর এখানো একটা গরু দেখতা পাররা। এই গরুটা কত? দাম? জি? এই গরুটার মূল্য কত? এই গরুটার দাম এখন 70,000। দাম অইছে নি এখন পর্যন্ত? জি না, জি না, জি না। দাম অইছে অইলো 60,000 পর্যন্ত দর অইছে। আজকে বাজারর পরিস্থিতি কিতা বর্তমানে বুঝইন? পরিস্থিতি অইলো উঠা লামা আছে। উঠা লামা আছে। আচ্ছা, ধন্যবাদ। প্রিয় দর্শক, এনে দেখতা পাররা একজন ব্যাপারী ভাই এই গরুটার দাম চাইরা 70,000। এখন পর্যন্ত দাম অইছে না এই গরুটা। সকল আশাবাদী যে এটা দাম অইতো। আর প্রিয় দর্শক, আপনারারে লইয়া যাইরাম, আজকে অনেক বড় বাজার, পীরের বাজার, বিশ্বনাথ উপজেলার। এখানো দেখতা পাররা। এই গরুটার দাম কত? গরুটার দাম কত আপনার? গরুটার দাম ভাই 60,000। দাম অইছে নি? ভাই, বেচিলিছি ভাই। বেচিলিছইন? জি ভাই। আচ্ছা, মাশাআল্লাহ। এটা 60,000 টেকা দাম অইছে গরুটা। ব্যাপারী ভাই বেচিলিছইন। এখানো আরো অনেক গরু আছে, আপনারা দেখতা পাররা। এই গরুটা দাম কত? দাম কইরাম 55। দাম অইছে নি আপনার গরুটা? জি, দাম অইছে। কত টেকা দাম? 46,000 দাম অইছে। এটার বয়স কত অইছে? বয়স অইছে গিয়া আপনার 2 বছর অই গেছে। 2 বছর অই গেছে। জি। আচ্ছা, অনেকে আমরা জানছি যে সঠিক নিয়ম অইলো গিয়া যে আপনার 2 বছর অইলে, জি, প্রাপ্ত বয়স অয়, জি, গরু কুরবানি করা যায়। জি। আর দাঁতর লগে কুনু সম্পর্ক আছে নি গরুর? দাঁতর লগে তো যার যেলা চাহিদা অলা কর, দাঁত কেউ কর দাঁত আর কেউ আনা দাঁত অইলেও নের। আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, দেখতা পাররা আপনারা, এখানো অনেক গরু। আমরা আটি আটি যাইরাম বাজারর ভিতরে। এই গরুটার দাম কত? ও। এই গরুটার দাম কত আপনার? ও তো এটার দাম জি। 1 লাখ। 1 লাখ টেকা। দাম অইছে নি এখন পর্যন্ত? দাম অইছে। কত টেকা দাম অইছে? 70-75 জোড়া। জোড়া 75,000। তে আপনে একবারে লাস্ট কত অইলে লইবা গরুটা? 95 অইলে বেচবো। 95,000 দাম চাইরা। প্রিয় দর্শক, দেখতা পাররা আমার এক ব্যাপারী ভাই এই দুইটা গরু 95,000 টেকা দাম চাইরা। বর্তমানে তান অইলে বিকবো। 95, তাইন আশাবাদী যে 95 অইলে বেচতা পারবা। তো আপনারা দেখতা পাররা আজকে পীরের বাজারর বর্তমান বাজারর অবস্থা। আর প্রিয় দর্শক, আপনারারে এখন পীরের বাজারর ভিতরে আমরা লইয়া যাইরাম। আর এখানো একটা গরু দেখতা পাররা। আপনার নামটা কইবা? আমার নাম মোহাম্মদ জুনাব আলী। আর আপনার এই গরুটা কইন থাকি আনছইন? বিশ্বনাথ। বিশ্বনাথর গরু, আপনার লোকাল গরু? জি। তো এটার দাম কত চাইরা আপনি? 1.5 লাখ চাইরাম। এখন পর্যন্ত কোনো দাম অইছে নি গরুর? জি। কত টেকা দাম অইছে? 1 লাখ দাম অইছে। একবারে আপনে কত অইলে এটা ছাড়ি দিবা? আমরা চাইরাম আপনার 1.30 অইলে ছাড়াইলিমু। প্রিয় দর্শক, দেখতা পাররা আমার এক ব্যাপারী ভাইয়ে কইরা যে এই গরুটা 1,30,000 অইলে তাইন ছাড়ি দিবা। এটার মাঝে মাংস কত মন অইবো? 5 মন মাংস অইবো। আপনি শিওর এটা 5 মন অইযিবো? জি, ইনশাআল্লাহ। আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, ইনো কইরা আমার ভাইয়ে যে এই গরুর মাঝে 5 মন মাংস অইবো। তো ইনো আরো গরু আছে, দেখতা পাররা আপনারা। এই কালো, কালা গরু, বিভিন্ন ধরনর কালারর গরু আছে এখানো। আর এখানো একটা গরু দেখতা পাররা। প্রিয় দর্শক, ইনো একটা গরু দেখতা পাররা। এই, আপনার নামটা কইবা? ইনসান খান। এটা আপনার বাসা কোন জায়গাত? ও বন্নিত। বন্নির? জি অয়। এটা আপনার ঘরর গরু নি? ঘরর গাইর বাচ্চা। আচ্ছা, আপনি এটার দাম কত চাইরা? দাম চাইরাম 1,30,000। বর্তমানে দাম অইছে নি আপনার এই গরুটার? দাম 1 লাখ পর্যন্ত দাম অইছে। তে আপনি বেচরা না? জি না। তে আপনি আজকে বর্তমানে বাজারর চাহিদা কিতা, কিতা বুঝইন কাস্টমার? ভালো, ভালো, খারাপ না, ভালো। গরু এই পর্যন্ত কতটা বিক্রি অইছে নি? বিক্রি অইছে, ভালা গরু বিক্রি। আপনার ইনো কয়টা গরু আছে? আমার দুইটা আছিল, একটা বেচিছি আর একটা রইছে। একটা রইছে? আচ্ছা, ইনশাল্লাহ আপনারা, ধন্যবাদ আপনারে। প্রিয় দর্শক, আমরা একবারে বাজারর শেষ মুহূর্তে আইছি। আর আপনারারে সাথে সাথে আমরা মাছ বাজারর ভিতরে আইয়া প্রবেশ করিলিছি, গরু বাজার পার অইয়া। তে আপনারারে মাছ বাজারটাও দেখাইলাই, পীরর বাজারর মাছ বাজার। এখানো দেখতা পাররা অনেক ধরনর মাছ আছে। এই ভাই, আপনার নামটা কইবা? রমজান আলী ভাইসাব। ইটা আপনার এই লোকাল মাছ না ইটা ফিশারি? লোকাল মাছ, local fishery, local fishery. ইটা কোন গাঙ্গর মাছ? ইটা ভাই ফদ্দা বিলর মাছ, ফদ্দা বিলর। আচ্ছা, ধন্যবাদ আপনারে। আর এগুলার দাম কত করি, এই মাছগুলার? হয়, হয়। জি? এই মাছগুলার দাম কত? ও জুড়া নি? জি, জি। ই জুড়া 700 টাকা। আর এই যে এই জুড়া? ই জুড়া 700। 700 টাকা। প্রিয় দর্শক শ্রোতা, আপনারা দেখতা পাররা এখানো পীরর বাজারর আজকের মাছ বাজারর মূল্য। আর এখানো দেখতা পাররা ফাঙ্গাস, ঘাস কাপ, আর মানে রৌ। আপনার নামটা কইবা? জি? আপনার নামটা? আব্দুল খালিক। এই যে মাছ, মাছ কিতা, ইটা আপনার লোকাল মাছ নি? লোকাল? জি, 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 লোকাল। ইটা কই থাকি মারছইন এই মাছটা? ভাই, ইটা মারছে, গাঙ্গর মধ্যে মারছে, আমরা আড়ত থাকি কিনে আনছি। আপনারা কিনে আনছেন? আচ্ছা, ইটার দাম কত মাছটার? আচ্ছা, ই মাছর দাম আইবো আপনার 600 টাকা। 600 টাকা? এটার দাম 600 টাকা আইবো। আচ্ছা। এটার দাম ভাই 2500 টাকা আইবো। এগুলার দাম 2500 টাকা। এই, ইটা মাছর দিয়ে করেনি আপনার, ইয়ে লইনি। ইটা ফার্মর মাছ। আচ্ছা, এই, আপনে কিতা কইরা এই মাছটা? মাছটার নাম অইলো রৌ মাছ। ইটা আমার ভাইয়ে কইরা যে ইটা অইলো গিয়া আপনার বিলর মাছ। আপনে কইরা ইটা মাছটা ফিশারির। আমি বাজারের প্রতিপক্ষ জয়েন্ট সেক্রেটারি বললাম, বুঝছেন নি? যে এই মাছটা অইলো ফিশারির মাছ, মাছটার নাম অইলো রৌ, বুঝছেন নি? বর্তমান আমি বাজারর লেসিও, পীরের বাজারের লেসি আমি, এবং বাজার কমিটির জয়েন্ট সেক্রেটারি। আমি মাছটারে যে সে বলে না, ইটা রৌ মাছ, ইটা ফিশারি রৌ বড় করছে। আপনারা দেখউক্কা মাছর কালার, তুলিয়া নেউক্কা, হে আর কিতা কইবো? আচ্ছা, ধন্যবাদ আপনারে। আমরারে পরিচয় দেওয়ার লাগি আপনারে ধন্যবাদ এই মাছ সম্বন্ধে। আর প্রিয় দর্শক, এনো দেখতা পাররা আমার এক মুরব্বী চাচা কইরা এই মাছটা ফিশারি। ধন্যবাদ আপনারে। আর আমার মুরব্বী চাচা কইরা গরুর হাটও বালা, জমজমাট আছে। আর এখানো দেখতা পাররা এই তেলাপিয়া। ইটা কিতা আপনার, এই মাছর তালটা কত করি? মাছর তাল 350 পয়সা। ইটা কিতা আপনার ফিশারি নি না local? Fishery, fishery, ইটা তেলাপিয়া মাছ। আচ্ছা, ধন্যবাদ আপনারে, এই সঠিক কথা কইছইন আপনে, আপনারে ধন্যবাদ। আসসালামু আলাইকুম। আপনে কিতা লাগি আইছইন ইনো? মাছ বাজারো? মাছ লওয়াত আইছি। আচ্ছা, লইছইন নি মাছ? না, লইছি নি, লইমু। আর গরু লইতা নি হঠাৎ? না, গরু বেচাত আনছিলাম। বেচি লইছইন নি আপনে? না, লইয়া গেছি বাড়িত। বর্তমানে বাজারো আছে আপনার গরু, বেচছইন না? না, লইয়া গেছি বাড়িত আমি। মানে, দাম অইছে না কোনো? দাম অইছে, দাম অইছে। কত টাকা দাম অইছে? 60-70 দাম অইছে। আপনে 60-70 বেচতা নায়? বেচতাম না, 80 কম বেচতাম না। আচ্ছা, মানে, ই বাজারো যদি বেচতা না পারেন, সামনে যে ঈদ আর, এই সামনের ঈদো বেচবা না কিতা? হয়, মঙ্গলবারে। আশাবাদী আপনে? মঙ্গলবারে বেচিলিমু। আচ্ছা, ধন্যবাদ আপনারে। আর প্রিয় দর্শক, ইনো দেখতা পাররা অনেক ধরনর মাছ আছে এই পীরর বাজারো। ইটা অইলো গিয়া আপনার রৌ মাছ। এই মাছটা কিতা লোকাল নি? লোকাল না ফিশারির? লোকাল। জগন্নাথপুরের মাছ। জগন্নাথপুরর। আর আমার অনেক চাচার সাথে কথা কইছলাম, কইরা যে এগুলা ফিশারির মাছ। জি না, আমরা জগন্নাথপুর থেকে আনছি। আপনারা মারিয়া আনছইন নি? আপনারা এগুন মারিয়া আনছইন নি না লইয়া আনছইন? আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, আপনারা দেখতা পাররা, আর ইখানো কই মাছ, এগুলা জিতা কই মাছ, এগুলার কাঁটা আছে, খুব ডেঞ্জারাস মাছ, ইটা গা মারলে সমস্যা। আপনারা খুব খেয়াল করি এগুলা কাটবা। কাঁটা কত টাকা? এগুলার তাল কত? তাল কত রে? তাল 350। 350 টাকা তাল। আচ্ছা, ধন্যবাদ। প্রিয় দর্শক, এই কই মাছর তালটা অইলো গিয়া 350 টাকা। এই যে অনেক জাতর মাছ আপনারা দেখতা পাররা। আপনারারে আবার লইয়া যাইরাম গি আমরা, গরু বাজারর উদ্দেশ্যে আমরা যাইগি। আমরা আস্তে আস্তে আপনারারে মাছর বাজার দেখাই দেখাই বারই যাইরাম মাছ বাজার থাকি। প্রিয় দর্শক, আমরা অখন যাইরাম গরু বাজারর উদ্দেশ্যে আবার যাইয়ার। ইনো অনেক বড় গরুর বাজার, আমরা আটতে আটতে শেষ করতাম পাররাম না। আর ইনো দেখতা পাররা সামনে যে কুরবানি, গরুরে, এই গরুর মাংস ছুলানি কাটার লাগি ইখানো বিভিন্ন যন্ত্রপাতি দেখতা পাররা। আচ্ছা, প্রিয় দর্শক, আমরা এখন সব কিছুর বাজার ইনো দেখতা পাররা, মশলার বাজারও জমি গেছে। এই কুরবানির গরুর মাংস লগে মশলারও প্রয়োজন, ইখানো মশলার বাজারও জমজমাট। সামনে ঈদের অপেক্ষা করিয়া বর্তমানে মশলার বাজার খুব জমজমাট এবং গরুর বাজার জমজমাট। আর প্রিয় দর্শক, আমরা এখন আস্তে আস্তে আইছি গরুর বাজারো। গরুর বাজারো আপনারারে লই আইছি আবার। ইনো দেখতা পাররা অনেক গরু। কালা গরু দেখতা পাররা ইনো। ইটা, এই গরুটার নাম কিতা? গরুটার নাম অইলো গিয়া কালার চান। কালা চান। আচ্ছা, ইটার মাঝে কত মন মাংস অইবো? কত মন তো কইতে পাররাম না, 8 মন অইবো। 8 মন অইযিবো আপনে কইরা। দর্শক, আমার এক ব্যাপারী ভাইয়ে কইরা ইটা 8 মন অইবো। আপনারা অখন ইটার ডিসিশন দেউক্কা কত অইতো পারে। আর ইটার দাম কত চাইরা আপনে? দাম তো চাইরাম 170। আর বর্তমানে দাম অইছে কত এই গরুটা? দাম অইছে 25, 125, 40, ওলা দাম অইছে। এর বাদেও আপনে ইটা কম বেচরা না? জি না। প্রিয় দর্শক, দেখতা পাররা আমার এক ভাইর, নাম কালাচান এই গরুটার। এখন পর্যন্ত এই গরুটার 125 ওলা দাম অইছে, কিন্তু আমার ভাইয়ে ছাড়রা না। আর ইনো অনেক গরু দেখতা পাররা, ছোট বড় গরু আছে, সব সাইজর গরু আছে এই ফিরো বাজারো আজকে। অনেক লোকেলও গরু দেখা যার, আমরা দেখতাম পাররাম। ইটা সকলও অনেক গরু আছে, কেনে তারার ঘরর গরু, লোকেল গরু। আমরার সিলেটি ভাষায় যেটা কয়, ইটা দেশি গরু। আর ইখানো দেখতা পাররা অনেক গরু রাস্তার পাশেও আছে। আজকে বেচছইন নি আপনে গরু ওটা? জি না ভাই, আমি বেচছি না। আমি আইছি কিনার। ও আচ্ছা, আপনে লওয়াত আইছইন। কতর মাঝে অইলে লইবা আপনে? 1,20,000 টেকার মাঝে আমরা লইতাম। মাশাআল্লাহ, তে তো আপনার বাজেট তো ভালা। তে 1 লাখ 20-এ পাইছইন না নি কুনু? জি না, গরু পাইছি না। আর কিতা মনো করইন, পাইবা নি? ইনশাআল্লাহ। আচ্ছা, ধন্যবাদ, আমরারও দোয়া থাকলো, আল্লায় আপনারে মিলাই দিতা। আর প্রিয় দর্শক, আমরা বর্তমানে আপনারারে রাস্তার সাইডে লই আইছি, বিশ্বনাথ ফিরো বাজার, গরুর বাজারো। আপনার গরুগুলা আপনার নি? জি। ইনো কয়টা গরু আপনার? আটটা গরু আছে। আটটা গরুর মাঝে একটা বেচছইন নি? একটা বিক্রি আছে, কিনা না আছে। বর্তমানে কুন সময় আইছলা আপনে বাজারো? আইছি তো চাচা, মনে করো 2টার সময় আইছি। এখন পর্যন্ত আপনে বেচছইন না? জি না, ও বেচা কিনা নাই। আপনে কুন জাগা থাকি আইছইন? আমি বিশ্বনাথ থাকি। ইটা আপনার লোকেল গরু নি, ঘরর গরু নি? না, ইটা লোকেল গরু বাবা, আমার কিনা গরু। কিনছইন আপনে? জি, কিনা আনছি। আচ্ছা, তো বর্তমানে কিতা মনো করইন, আজকে বেচতা পারবা নি? জি না, আজকে বেচা যাইতো না। তে আজকে, আরো তো রইছে সামনে, ইনশাআল্লাহ বেচতা পারবা। জি, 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 ইনশাআল্লাহ, আমরা দোয়া করাম। আজকে না হবে, আল্লায় আগামী কাইল দিবা ইনশাআল্লাহ। আর প্রিয় দর্শক, ইনো দেখতা পাররা অনেক গরু। বর্তমানে আজকে গরুর বাজার আস্তে আস্তে ক্রেতা অকল কমি যাইরা। ইনশাআল্লাহ আগামী কাইলকে আবার জমজমাট অইবো। আজকে আস্তে আস্তে শেষ অই যার গরু বাজার। বর্তমানে গরু বাজারর টাইম শেষ পর্যায়ে আইছে। আর ইনো দেখতা পাররা প্রিয় দর্শক, অনেক গরু আছে আমার সামনে, আপনারা দেখরা। ইনো একটা গরু দেখতাম পারলাম, কালা। আর এই গরুটার দাম কত? এই গরুর দাম হইতে থাকে ধরুন 80, 85। আপনার বাড়ি কোন জায়গা? বাড়ি কিশোরগঞ্জ। গরুটা কিশোরগঞ্জ থেকে লই আইছইন? জি ভাই, কিশোরগঞ্জ থেকে লই আইছি। দর্শক, এই গরুটা আমার ব্যাপারী ভাই কিশোরগঞ্জ থেকে লই আইছইন। আর বর্তমানে দাম হইছে কত গরুটার? এটা 80 দাম হইতেছে, 80 দাম হইতেছে। এরপরে আপনে এটা বেচরা না? আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, কিন্তু এটা কালা গরু দেখছইন আপনারা, 80 হাজারর দাম হইছে, এখন পর্যন্ত ব্যাপারী ভাইয়ে বেচরা না। আর ইনো একটা গরু দেখতা পাররা। আপনার নামটা কইবা? আমার নাম সায়েদ। এটা আপনে কত হইলে বেচবা এই গরুটা? 85। দাম হইছে নি গরুটা? দাম হইছে। কত দাম হইছে? 80 পর্যন্ত দাম হইছে। আর একবারে কত লাস্ট হইলে ছাড়বা? 85। 85 হাজার। আচ্ছা, বর্তমানে এই আজকের বাজারর ক্রেতার চাহিদা কিতা বুঝেন? না, আজকে ইলা বিক্রি অর না, এমনি দাম দরর। দাম দরর। আজকে থাকি শুরু হইছে নি বাজার? জি। আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, আজকে বাজার শুরু হইছে, আজকে অনেক ক্রেতা অকলতে তাইন তাইন বর্তমানে বাজারর মূল্য তাইন তাইন জানরা, বুঝরা। ইনশাআল্লাহ আগামী কাইল থাকি ক্রেতা অকলতে গরু লওয়া শুরু করবা, আমরা আশা করাম। ইনো দেখতা পাররা অনেক ছোট ছোট গরু আছে, বড় গরু আছে। আর ইনো আমি কথা কইমু আমার ভাইর সাথে। আপনার বাড়িটা কোন জায়গাত? মান্দারুকা। আর এই গরুগুলা আপনার কিতা লোকাল গরু নি? জি। আপনার লোকাল গরু? আমার সব গরু না, ও গরু খালি আমার। আপনার একটা গরু? জি। আচ্ছা, এই গরুটা আপনার দাম হইছে না? দাম অইর কন্টিনিউ। কত টাকা দাম হইছে গরুটার? অইর আপনার 57, 55, 58 ওলাখান দাম অইর। আচ্ছা, আর আপনে কত হইলে একবারে বেচবা? আমি একবারে fixed price, butter rate, 60 হইলে ছাড়ি দিমু। 60 হইলে ছাড়ি দিবা। দেখতা পাররা আমার এক ভাইয়ে কইরা যে এই গরুটা একবারে 60 হাজার হইলে বিক্রি করবা। আর বর্তমানে আজকে বাজারর ক্রেতা অকলর চাহিদা কিতা বুঝেন? খারাপ নায়, ভালা অইর, ভালাউ দাম দর অইর, বিক্রি অইর, ভালাউ সপ্তাহ অইর। আজকে ইনো বেচা কিনা হইছে নি? অইর, মাশাআল্লাহ, ঠিক সুন্দরও বাজারর বেচা কিনা অর। দেখরাম তো ঠিক আছে সপ্তাহ। আচ্ছা, কোনো অনিয়ম অর নি বাজারর ভিতরে? জি না, দেখরাম তো সবেও সরকারি আইন মাইন্যা চলরা, মাস্ক ইউজ কররা, ঠিক আছে, সবটাও ঠিক আছে। আর আপনার এই গরুরে খাবাইছইন কিতা? ফরমালিন খাবাইছইন নাকি? জি না, জি না, জি না, আমার এটা ন্যাচারাল খাইছে। যাও জাস্ট ঘাস আর গুড়া, এর থাকি আর এক্সট্রা কিছু না। এক্সট্রা কিছু খাবাইছইন না? জি না, জি না। আচ্ছা, ধন্যবাদ আপনারে। গ্যারান্টি দিয়া কইতে পারি। আচ্ছা, ধন্যবাদ। প্রিয় দর্শক, এখানেও দেখতা পাররা কালা একটা গরু। কিন্তু কালা একটা গরু দেখরা, প্রিয় দর্শক। এখানেও ব্যাপারী ভাইরে দেখা যার না। আর আমরা এখন আস্তে আস্তে যাইরাম গিয়া ফিরো বাজারর, গরুর বাজারর আমরা লাস্ট সাইডর কিছু কান্দাত আইছি। এখানে আর একটা গরু আমার ভাইয়ে কইরা দেখাইতাম। এই গরুটা কোন জায়গার গরু? দৌলতপুরর। না, বাসা দৌলতপুর নি? জি। দামটা কত চাইরা গরুর? দাম তো চাইরাম 55। এখন পর্যন্ত দাম হইছে নি আপনার গরুর? জি, দাম হইছে 47, 48 দাম চলে। এরপরে আপনি বেচরা না? জি না। আচ্ছা, তো মনে করেন নি আপনি যে আরো দাম বাড়বো? না, আর বাড়বো বুঝলাম না, দেখি আরো সামান্য বাড়লে ছাড়ি দিমু। আচ্ছা, ধন্যবাদ আপনার। ওকে, thank you. প্রিয় দর্শক, বর্তমানে আজকে অনেক ক্রেতা ভাই অকল আইছইন এখানোর মাঝে, দেন গরুর মূল্য বুঝার লাগি। আজকে অনেক ক্রেতা অকলতে এই ফিরো বাজার থাকি গরু লইরা না, তাইন মূল্য যাচাই কররা। দর্শক, এখানো একটা গরু দেখতাম পাররাম। এই আপনারা দেখতা পাররা দর্শক, অনেক বড় একটা গরু। এই গরুটা আপনার নি গরুটা? আচ্ছা, আপনার এই গরুর কোন জায়গার গরুটা? এটা বর্ণি। বর্ণির? জি। আচ্ছা, এটা আপনার দাম কত চাইরা গরুটার? 4 লাখ। 4 লাখ টাকার গরু, দর্শক দেখতা পাররা, ইনো অনেক বড় গরু। আমরা সরাসরি দেখরাম, আপনারা মোবাইলো দেখরা, ইনশাল্লাহ। দেখতা পাররা অনেক বড় গরু, 4 লাখ টাকা দাম চাইরা আমার ব্যাপারী ভাইয়ে। এটা কিতা লোকাল গরু নি না? জি, এটা ফিজিয়ান। ফিজিয়ান? জি, ফিজিয়ান। এটা কত বছর ধরি আপনে পালরা এই গরুটা? এটা ধরি লউকা আমি 1 বছর ধরি পালরাম। এটার মাংস কতটুকু অইবো? 15 মন। 15 মন মাংস অইবো। এটা, এই গরুরে আপনে কোনো ফরমালিন খাওয়াইছেন নি? জি না, জি না। এটা ঘাস গুড়া, ওটা খাওয়াইরাম। ওই, অত শিয়ান অই গেল গরুটা, এটা ফরমালিন ছাড়া অই যায়। জি না, জি না, ফরমালিন না। এটা কিচ্ছু না। কিছু খাওয়াইরা না? জি না। আচ্ছা, ধন্যবাদ আপনারে, আল্লায় আপনার আশা পূরণ করতা, এই গরুটা যেন বিক্রি অয়, আমরাও দোয়া করাম আপনারার লাগি। আর প্রিয় দর্শক, দেখতা পাররা, ইনো অনেক বড় একটা গরু, আমরা এই পীর বাজারর এরিয়ার ভিতরে আমরা সবচেয়ে বড় গরু দেখরাম, ওটাও আমার গেছে লাগের। আর দর্শকবৃন্দ, আমরা সবসময় আমরার চ্যানেলর সাথে থাকবা, সিলেটি অনলাইনর সাথে, এবং আমরা যদি কোনো ভুল ত্রুটি করি, কোনো অন্যায় করিয়া থাকি, আমরারে মেহেরবানি করি আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর মানুষ বলতেও ভুল, ভুল অইতো পারে, আমারও অইতো পারে। আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা যদি আমি কোনো ভুল করিয়া থাকি। এখানো দেখরাম অনেক ছোট বড় গরু আছে এখানো। গরুগুলা আপনার নি? অয়। আপনার কয়টা গরু ইনো? তিনটে। বেচছইন নি একটাও? বেচছি না। কাস্টমারে দাম করায় নি? দাম অয় 60, 65। আপনে কত, এই গরুটা কত অইলে বেচবা? এটা 70 অইলে বেচাম। 70 হাজারে। আর এইটা? এটা 50 অইলে বেচাম। আর এই গরুটা? এটাও 65 অইলে বেচাম। আপনার এই গরুর কোন জায়গার গরুগুলা? বাউসি। বাউসির। এটা আপনার এই লোকাল গরু নি না? ঘরের গরু। ঘরর? অয়। আচ্ছা, ধন্যবাদ। এগুলারে খাওয়াইছইন কিতা আপনে? খাওয়াইছি খালি ঘাস আর গুড়া। আর অন্যান্য ভেজাল কিছু খাওয়াইছইন না? না, না। আচ্ছা, ধন্যবাদ আপনারে, আল্লায় আপনার আশা পূরণ করতা। গরুটা যাতে আপনার বিক্রি অয়, আমরা দোয়া করাম। প্রিয় দর্শক, দেখতা পাররা, আমরা পীর বাজারর, গরু বাজারর আজকের শেষের দিকে আইছি। এখানো একটা গরু দেখতা পাররা। আপনার নামটা কইবা? মোহাম্মদ সুয়েল মিয়া। এই গরুটা আপনার কত দাম? 48, 49 দাম ওর। আমি 55 পাইলে বেচমু। 55 হাজার পাইলে বেচবা। তো আজকে কাস্টমারর চাহিদা আছে নি গরুর? চাহিদা আছে। এখন পর্যন্ত এই বাজার থাকি কতটা গরু বিক্রি অইছে? মনে করউক্কা 50টার উপরে গরু বিক্রি অইছে। বিক্রি অই গেছে। আচ্ছা, ধন্যবাদ আপনারে, আপনার এই গরুটা যেন বিক্রি অয়, আমরা দোয়া করি। আর প্রিয় দর্শক, দেখতা পাররা, আমরা শেষের দিকে আইছি গরু বাজারর। আর প্রিয় দর্শক, আজকে আমরার সাথে থাকার লাগি আপনারা দেশ বিদেশর সকলরে আমার পক্ষ থাকি এবং আমরার চ্যানেলর পক্ষ থাকি, সিলেটি অনলাইনর পক্ষ থাকি জানাইরাম আন্তরিক শুভেচ্ছা, অভিনন্দন। আর এতক্ষণ আমরার সাথে আছলা, আপনারারে ধন্যবাদ জানাইরাম। আর এখানো আমার আরেক ভাই রিকোয়েস্ট করা গরুটা দেখানির লাগি। এই গরুটা কোন জায়গার গরু? এটা আমরার বন্নির গরু। এটা আপনার লোকাল গরু নি? জি, লোকাল গরু। এগু ফালা গরু। আইজ থাকি মনে হয় 4 মাস আগে কিনছিলাম, এখন ও 4 মাস বাদে বেচছি গরুটা। তো 80 হাজারে বেচছি। এটা গরু বেচি লিছইন? জি, বেচি লিছি। 80 হাজারে বেচছি? জি, 80 হাজারে বেচছি। এটা তো ভালা অইছে, 80 হাজারে বেচলে। জি, সস্তা দামে বেচছি, বাজার একটু লামানির কারণে আর কি বাজারটা। তাইলে আমার গরু 90-95 হাজার টাকা বিকলো নে। এই গরুটা। বুঝছি। আচ্ছা, ধন্যবাদ আপনারে। প্রিয় দর্শক, কিন্তু দেখতা পাররা আমার এক ভাইয়ে এই গরুটা 80,000 টেকায় বিক্রি করছইন। বেচিছি, আগনুপাড়া বেচছি। আমার বড় ভাইয়ে কিনছইন। ও আমার, আমার ভাই দুলাল ভাইয়ে কিনছইন। ও খেতা ভাই, খেতা ভাই। তানর লন্ডনি ভাইয়ে দেখিয়া, ভিডিও কলে দেখিয়া মানে গরুটা কিনছইন। মানে কিনা মানে বেচারায় দাম দিছইন, আমার দুলাল ভাইয়ে কিনছইন গরুটা। আগনুপাড়া বাড়ি বেচারার। বিশ্বনাথ আগনুপাড়া। জি অয়। আচ্ছা, ধন্যবাদ। তো আমার যে কইরা যে লন্ডনি ভাইয়ে লইছইন তাইন দেখিয়া। জি। তো ইনোর মাঝে কোনো গরু শখ করি লইরা নি না আল্লাহরে খুশি করার লাগি লইরা? আল্লাহরে খুশি করার লাগি লইছি, শখ করে লইছি না। আচ্ছা। আল্লাহরে খুশি করার লাগি লইছি। এই আমার ভাই বড়জনে টেকা দিছইন বেচারার, ও বড় ভাই লইয়া। আমরা তো বিভিন্ন সোশ্যাল মিডিয়ার মাধ্যমে দেখি যে অনেকে গরু 3 লাখ টেকার লইন বা পেপার পত্রিকাত দেইন 5 লাখ টেকার গরু লইন, ইটা কিতা ঠিক নি আপনার দৃষ্টিতে? জি, ইটা ঠিক আছে। মানে এই গরুগুলা দেখানি ঠিক নি? জি, দেখানি ঠিক আছে। মানে আপনে বুঝছইন নি, মানে যে গরুগুলা যে কইন যে আমি অত টেকা দি গরু লইছি, 4 লাখ টেকা দি, 5 লাখ টেকা দি, এইগুলা ইগুলা নিয়ম নাই, আন্তাজি কওয়া কোনো নিয়ম নাই। যে তো আপনে নিয়া দিয়া লইছইন, তো মনে কইবা, আল্লাহরে খুশি করার লাগি সুন্দর দেখিয়া লইতা, অখান অইলো বড় জিনিস। আর প্রিয় দর্শক, সবচেয়ে বড় জিনিস অইছে কি আল্লাহরে রাজি খুশি করার লাগি কুরবানি। আর আল্লায় সবর লাখ টেকার গরু, 1 লাখ টেকার গরু, 2 লাখ টেকার গরু, 3 লাখ টেকার গরু আল্লায় দেখইন না। আল্লায় তাই মানুষর অন্তরর পরীক্ষা করইন যে তান সহি নিয়ত আছে নি এবং আল্লাহর রাস্তায় তাইন আল্লাহর উদ্দেশ্যে আল্লাহরে রাজি খুশি করার লাগি কুরবানি দিরা নি, ওটাও আল্লাহর কাছে সবচেয়ে পছন্দনীয়। আর প্রিয় দর্শক, আমরাও আপনারা শেষ পর্যায়ে আইছি আমরা। আর আমরার চ্যানেলর সাথে অত সময় আমরা থাকার লাগি আপনারা সকলে ধন্যবাদ জানাইরাম। আর আপনারা বিশ্বর যে যেখান থাকি আমরার এই লাইভ দেখরা, আপনারা সকলে ধন্যবাদ। আর আমরার লাগি আপনারা দোয়া করবা, আপনারার লাগি ইনশাল্লাহ আমার দোয়া আছে। আর আপনারা যে যেখানো আছইন, ভালা থাকবা, সুস্থ থাকবা এবং সেফ থাকবা। আপনারার কাছ থাকি বিদায় নিরাম। আসসালামু আলাইকুম। আল্লাহ হাফিজ।